అందము ఈ వయ్యారము నీ కళ్ళకు కనిపిస్తలేవురా మల్లన్న. నన్ను చూసి నేనే ఓర్వలేకపోతున్నా. నువ్వెట్లా ఓర్చుకుంటున్నావురా? నీ పెండ్లాలు నా కాలి గోటి కూడా సరిపోతారా? బంధమనే వంకతోని పక్కనున్న ఇంతందాన్ని దూరం చేసుకుంటున్నావంటే నువ్వేం మోగోనివిరా. నాకు దక్కని నిన్ను ఇంకెవరికి దక్కనియ్యా. ఈ అందానికి నువ్వు లొంగనప్పుడు ఇదే అందంతో నిన్ను నాశనం చేస్తా. చూసినావా అమ్మా, నా చెల్లి ఎంత చక్కగా ఉందో. మారాణి పుట్టుకమ్మా నా చెల్లిది. చూస్తుంటే నాదిష్టే తగిలేటట్టుంది. తిన్నాక నీ సెల్లెకు దిష్టి తీస్తా గాని ముందైతే ఇంత తినుర్రి. రాబిడ్డ, అన్నం సల్లగైతుంది. ఏ దిక్కు కన్నా పోగాని దక్షిణం దిక్కు మాత్రం పోకు. దక్షిణం దిక్కుకు ఎందుకు పోవద్దమ్మా? అటు దిక్కు అంత మంచోళ్ళుంటరే బిడ్డ. ఏంది బిడ్డ, నిద్ర పడతలేదా? అవునులే, కొత్త చోటు కదా, కొందరికి ఓ మానాన నిద్ర పట్టదు. అది కాదమ్మా, దక్షిణం దిక్కుకు ఎందుకు పోవద్దన్నావు? అటు దిక్కంత మంచోళ్ళుండరమ్మా. నువ్వెప్పుడన్నా పోయి చూసినవా? నేను ఓలేదమ్మా, పెద్ద మనుషులు చెప్పిండ్రు. చెప్పుడు మాటల్ని విన్నామంటే సెడిపోతామని పెద్దోళ్ళే చెప్పిండ్రు. కండ్లతోని మనము చూసేదంకా ఏది నమ్మొద్దని ఆళ్ళే అన్నారు. అన్నలేసేలో
చూసొస్తానమ్మా అన్నకి ముచ్చట మాయమ్మ నువ్వు చెప్పకుండేందుకు ఓయమ్మ ఈ బంగారు గాజును ఓయమ్మ నీకిస్తున్న దాసుకో మాయమ్మ చూడమ్మా నేనెట్లా చెప్తే నువ్వు అట్లా విన్నావనుకో ఈ నగలన్నీ నీ ఒంటికి తొడుగుతా. అట్లనే బిడ్డ నువ్వెట్లంటే అట్లా నువ్వు విటిపోతావో పోయిరా పో నీ అన్న సంగతి నేను చూసుకుంటా. ఆహా నగల ఆశలు చూపి అంతమ్మను బుట్టల వెట్టి ఆదమరిచి నిదరోయే మల్లన్నను మోసం చేసి దక్షిణ దిక్కులోన ఏం దాగి ఉందోనంటూ అగ్గో ఆశలు పడుతూ ఆకు మంచి బయలుదేరిందో ఒయ్యారంగా నడుస్తూ పట్నం పొలిమేర చేరిందో ఎవడి వీరుడు? ఈసొంటి వీరుడొక్కడు నా పక్కనుంటే ఆ మల్లిగాన్ని సర్వనాశనం చేయొచ్చు. నా పగ తీరాలన్నా, నాలోని యవ్వనాల సెగ ఆరాలన్నా ఈ వీరుణ్ణి నా సొంతం చేసుకోవాలి. ఎవరివే నువ్వు?
ఆదిపరాశక్తి దర్శనం పొంది ఈ లోకాల మీద ఆధిపత్యం సాధించడానికి అన్నపానీయాలు మాని అకుంఠిత దీక్షతో ధ్యానం చేసుకుంటుంటే ధ్యానభంగం కలిగించావు కదే రాక్షసి. అందానికి నిలువుటద్దంలా ఉన్న నాలాంటి అప్సరసను చూసి కూడా నువ్వు రాక్షసి అంటున్నావంటే నీలో ఏదో లోపమున్నది మహావీరా. తన లోపాలను అధిగమించలేనోడు ఎన్ని తపస్సులు చేసినా లాభమేముంది? ఆపవే కామపిశాచి. వట్టి చేతులతో పులులు సింహాల్ని మట్టి కరిపించిన వాణ్ణి నా ముందే నీ వగలాడితనం చూపిస్తున్నావా? నీ కులుకులకు తడుకు బెలుకులకు మనసు చెదిరి అనుకున్న లక్ష్యాన్ని వదులుకునే బలహీనుడు కాదు ఈ పోతుకొండ ధర్మయ్య. మహావీరా, కామిగాని వాడు మోక్షిగామి కాలేడు. విశ్వామిత్రుడు కూడా మేనక కౌగిలిలో కరిగినంకనే బ్రహ్మర్షి అయిండు. నీకు తెలియదా? ఎవరు సుందరి నీవు? నా పేరు ఆకుమంచి. నీకు పెళ్ళయిందా? లేదు, నీలాంటి వీరుని కోసమే కాసుకున్నా. సుందరి అదిగో అలా చూడు. ఆహా, ఏయ్, ఏయ్. ఏయ్, సుందరి ఒక మాట. నిన్నే కొంటి చూపులతోటి చిలిపి మాటలతోటి సింగమంటి నన్ను లొంగదీసుకున్న ఆకుమంచి నాలోకమంత నువ్వైతివి. ఆకుమంచి నాలోకమంత నువ్వైతివి. నీ చెక్కిళ్లను నేను నొక్కెయ్యనా, నా హక్కులాగా నిన్ను దోచెయ్యనా? ఆకుమంచి నాలోకమంత నువ్వైతివి. ఆకుమంచి నాలోకమంత నువ్వైతివి. దోచుకున్న నన్ను దాచుకున్న నువ్వే, నాతోని దోబుచులాడిన నువ్వే వీరుడా. నా కన్నెతనపు సామ్రాజ్యము ఏలురా, నీకెదురన్నది ఏముందిరా? నా చెక్కిళ్లను నువ్వు నొక్కేయరా, నీ హక్కులాగా నన్ను దోచెయ్యరా వీరుడా. నా కన్నెతనపు సామ్రాజ్యము ఆకుమంచి ఏలురా, నీకెదురన్నది ఏముందిరా? నా శ్వాసవైన నా ధ్యాసవైన నువ్వే, ఊరించేటి నా ఆశవైన నువ్వే. ఆహా, నువ్వే కదా నా చీకటి గుండెల్లో వెలుగులు నింపగా వెలుగుతున్న దివ్వి. నవ్వితే ఆ పూలన్నీ కూడా సిగ్గుతోన మొగ్గలైనవేవో. ఆకుమంచి నాలోకమంత నువ్వైతివి. అబ్బో. ఆకుమంచి నాలోకమంత నువ్వైతివి. నిదురపోయి ఉన్న నా కన్నే పరువాలు, నిగురు గప్పుకున్న నాలేత అందాలు, నీ గాలి సోకంగానే పురులు విప్పిన నెమలి అయి నాట్యమాడుతున్నాయ్య. మరులు గలుపుతున్న మగసిరితో ఈ మగువలోన తెగువ పెంచినావు వీరుడా. కన్నెతనపు సామ్రాజ్యము ఆకుమంచి. ఏలురా, నీకెదురన్నది ఏముందిరా? మరి మనం పెళ్లి చేసుకుందామా? చేసుకోవాలనే ఉంది, కాని మనిద్దరి నడుమ ఒక కొండడ్డం ఉంది. నా కండబలం గురించి నీకు తెలియదు సుందరి. ఎంతటి కొండనైనా పిండి చేసి పారేస్తా. ఒకవేళ పెద్ద పులడ్డముంటే? దాని పేగులు తీసి మన పెండ్లికి తోరణాలు కడతా. మహావీరా, నీ శక్తి గురించి నాకు తెలుసు. మనిద్దరి నడుమ మా అన్నం మల్లిగాడడ్డమున్నాడు. ఆడు పెళ్లి చేసుకుంటలేడు, నాకు చేస్తలేడు. ఆడు అడ్డుదొలిగితే మనం ఒక్కటి కావచ్చు, కాని మన చేతికి మట్టంటకుంటా ఇది జరగాలే. అయితే నేను ఉపాయం చెప్పనా? చెప్పు మహావీరా.